먹기용 합조. 오늘은 오랜만에 빵모닝입니다. 첨가물 없는 또띠아를 발견했거든요. 지난번 식빵 버전에 이어서 또띠아에 만드는 대파치즈 토스트. 약간 변형해서 좀 더 영양차고 만들었어요. 어쩌면 더 쉬운 버전이랄까요? 반 접어서 반달 모양으로 만들면 아이들이 알아서 눌러줍니다. 팬에 버터 두르고 만두 같은 또띠아 굽고. 퀘사디아 같아요. 치즈랑 대파 조합은 인증되었습니다. F로 구운 건 더 바삭해요. 아침 먹자. 빵순이 첫째, 행복 그 자체. 막둥이는 그릭 요거트에 빠졌어요. 둘째는 블루베리 먼저 클리어하고 또띠아 냠냠. 오늘도 맛있게 먹어줘서 고마워.